가세 가세 동백 꽃줄 따로 가세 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 시작 가세 가세 동백 따로 말가 가세 동백 따로만 가세 여러분들이 얼마나 대충 배우는지 다 알고 있어요 가세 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 이거 엇박으로 가 시작 가세 가세 동백 따로만 가세 동백 따로만 가세 동백 따로만 가세 좋네 즐겁네 좋네 즐겁네 동백 꽃이 보기가 좋네 동백 꽃이 보기가 좋네 동백 따로만 가세 동백 따로만 가세 동백 따로만 가세 동백 따로만 가세 손남 손녀의 애 쪽에는 시작 손남 손녀의 애 쪽에는 저기 어디서 나와? 열 번째 박에서 나와야 돼 시작 손남 손녀의 애 쪽에는 우리 이 마을 돈 일을 넣는 곳 세 번째 박이야 시작 우리 이 마을 돈 일을 넣는 곳 우리들도 즐거이 동백 어간을 따다 시작 우리들도 즐거이 동백 어간을 따다 시작 우리들도 즐거이 동백 어간을 따다 돌아보세 요것도 세 번째 박 시작 돌아보세 춤을 추며 돌아보세 세 번째 박 춤을 추며 돌아보세 좋네 즐겁네 좋네 즐겁네 동백 꽃이 보기가 좋네 동백 꽃이 보기가 좋네 동백 따로만 가세 동백 따로만 가세 동백 꽃은 의지가 꾸더시다 동백 꽃은 의지가 꾸더 죽지도 않고 사초를 피네 죽지도 않고 사초를 피네 동백 꽃은 어여쁜 꽃 동백 꽃은 동백 꽃은 어여쁜 꽃 찰 태 가 없고 귀여운 꽃 찰 태 가 고 꽃이다 태 안 높고 찰 태가 곱고 귀여운 꽃 태 같이 말고 높지 않다고 찰 태 가 시작 찰 그렇게 해야돼. 딱 옥타브 차이로 해서 팍 떨어뜨려. 찰! 대가 곱고 귀여운 꽃이다. 찰! 대가 곱고 귀여운 꽃이다. 좋은 내 해 즐겁네. 해! 좋은 내 해 즐겁네. 자, 내 해! 그거 아니야. 가볍게 거기서 저 스타카토로 끊어주니까. 좋은 내 해 즐겁네. 살짝 가볍게 촥 이렇게 해야돼. 시작! 좋은 내 해 즐겁네. 동백꽃 해야 돼. 시작! 동백꽃이 보기가 좋은 내. 백타로만 가세. 동백따는 큰 애기야. 시작! 동백따는 큰 애기야. 동백이야 큰 애기야. 자, 여러분들은 왜 하나도 소프라는 나누고 헬트만 해? 동백따는 큰 애기야. 쭉 뻗어. 하나는 그렇게 뽑고 밑에서 다른 사람들은. 큰 애기야 큰 애기야. 시작, 가야지 시작 질러. 둘은 질러. 큰 애기야 하고 시작! 동백이! 동백따는 큰 애기야. 시작! 동백따는 큰 애기야. 큰 애기야 큰 애기야. 아니지? 큰 애기야 해갖고. 그다음 짱단까지 쫙 빼. 둘이 호흡 좋게. 둘이 호흡 좋게. 우리가 다 낮은 거 해줄게. 동백따는 큰 애기야. 동백따는 큰 애기야. 큰 애기야 큰 애기야. 큰 애기야. 굿 굿 굿 그렇게. 동백만 딱 하지 말고 시작. 동백만 딱 하지 말고. 따하지 말고. 따하지 말고. 이총강 마음도 살짝 따다가. 이총강 마음도 살짝 따다가. 이런 감정으로 시작. 이총강 마음도 살짝 따다가. 오손도소과는 사랑을 맺세 사랑을 맺세 사랑을 맺세 사랑을 맺세 그렇지 사랑을 맺세를 이러면 어떻게 돼요? 음이 어룽져 사랑을 맺세 하면서 이렇게 흘러내려야지 오손도소과는 사랑을 맺세 시작! 오손도소은 사랑을 맺세 사랑을 맺세 하지 말고 맺세 하지 아니야 사랑을 맺세 사랑을 맺세 좋네 즐겁네 좋네 즐겁네 동백고치 보기가 좋은데 동백다란다 하세 가세 가세 시작! 가세 가세 동백을 따러가 동백을 따러가 동백꽃은 어여쁜꽃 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 어서 가세 어서 가세 동백을 따러가 오손 두손 주고받고 시작 오손 두손 주고받고 사랑을 맺세 사랑을 맺세 에헤이야 좋고 좋네 에헤이야 좋고 좋네 동백꽃이 좋네 가세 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 어서 가세 동백을 따러가 그러지 아주 잘했어요 인자니야 이놈 한 절만 더 먹겄나 동백 따는 큰 애기야 시작 동백만 따지 말고 동백만 따지 말고 이 총각의 마음도 이 총각의 마음도 갈 ivory 소박의 마음도 살짝 끝내고 살짝 끝내고 살짝 끝내고 가세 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 호석 가세 동백을 따러가 얼씨 고마워 감사합니다. 감사합니다.